พี่น้อง วันที่ 2 เมษา ก้อง ห้วยไร่ จัดฉลองวันเกิด แต่ข้อยเบิ่งตามประวัติในวิกิพีเดีย บอกว่าก้อง ห้วยไร่ เกิดวันที่ 1 อาจสิเพิ่นพร้อมวันที่ 2 ก็เลยพากันจัดฉลองวันเกิดวันที่ 2 ลาวก็ว่าลาวจัดบ่ใหญ่ดอก พะนะว่า บ่ใหญ่จั่งใด๋ ศิลปินมาแต่ครบๆ พี่น้องเอ๋ย เทิงลูกทุ่ง เทิงอินดี้ เทิงดาดอกดารา บ่ว่าสิเป็นนุกปายเนาะ มีแต่น้องๆ น่ารักของเพิ่นนั่นล่ะ นุกปาย เอก ธีรพัฒน์ หรือว่าสิเป็นต้องเต เจนนี่ ได้หมดถ้าสดชื่น โอ้ย มาเบิดศิลปินอินดอกอินดี้ พี่น้องเอ๋ย โดยเฉพาะศิลปินที่มาเซอร์ไพรส์ รู้ไหมว่าใคร พี่น้องเอ๋ย เป็นศิลปินผู้หลักผู้ใหญ่อีกหนึ่งคนที่ก้อง ห้วยไร่ ให้ความเคารพนับถือ คือต่าย อรทัย พี่น้องเอ๋ย มื้อนั้นต่ายบอกว่าภารกิจลาวหลายหลาย งานลาวก็หลายหลาย แล่นไปงานนั่นงานนี่ แต่ว่าก็มาเซอร์ไพรส์ก้อง ห้วยไร่ เนื่องจากว่าได้รับปากกับเบล ขนิษฐาไว้แล้ว ว่าสิให้มาเซอร์ไพรส์งานวันเกิดก้อง ห้วยไร่ ก้อง ห้วยไร่น่ะมักเพลงพี่ต่ายหลาย เพลงสาวนาพเนจร เพลงบัดสลบ แล้วก็อย่าจบแค่พบหน้า ว่าซั่น ว่าก้อง ห้วยไร่มักสามเพลงนี่หลาย พอแต่มาฮอดปุ๊บ ต่าย อรทัยก็เว้านั่นเว้านี่ อวยพรวันเกิดแล้วก็ร้องเพลงสาวนาพเนจร พอแต่ร้องเพลงสาวนาพเนจรขึ้น พี่น้องเอ๋ย ก้อง ห้วยไร่น้ำตาไหลคุยาวๆ มันเป็นชีวิตของลูกอีสานบ้านเฮา ชีวิตของชาวลูกชาวไร่ชาวนาที่เขามากรุงเทพฯ เพื่อต่อสู้ เพื่อให้ทางบ้าน เพื่อให้ครอบครัว เพื่อให้พ่อให้แม่ มีความเป็นอยู่ที่ดีขึ้น มันเข้ากับชีวิตลาวหลาย ลาวก็เลยน้ำตาไหล แต่พอแต่ต่ายร้องเพลงจบ ลาวบอกว่าชีวิตลาวน่ะคือกับเพลงนี้ เข้ามาเพื่อต่อสู้ พะนะว่านะ เข้ามาในกรุงเทพฯ ตอนแรกนั่นมาอยู่กับพี่ที่รู้จักคนหนึ่ง เช่าห้องน้อยๆ แคบๆ อยู่รามคำแหง เพิ่นก็ช่วยเหลือให้พักให้เช่านำ พอแต่ลาวได้ดิบได้ดี ลาวก็กลับไปตอบแทนบุญคุณผู้นี้ ให้เพิ่นได้การได้งานที่ดีๆ ขึ้น ปัจจุบันนี้ว่าไปเฮ็ดงานอยู่ต่างประเทศแล้ว พะนะว่านั่นน่ะ เป็นความรู้สึกดีๆ พี่น้องเอ๋ย ต่าย อรทัยมาเซอร์ไพรส์แล้ว อันแรกแม่นบ่ เซอร์ไพรส์อันที่สอง น้องเบลบอกว่ามีของสิมอบให้ เมียเพิ่นมีของสิมอบให้ ของขวัญวันเกิด ปิดตาพาย่างออกไป แม่นหยังน้อ ต่างคนต่างลุ้น พี่น้องเอ๋ย บัดนี้ผู้ที่ขับรถมา พี่น้อง มีคนขับรถมา เฮียตุ๊กติ๊กน้อยกับใหม่ พัชรี อันนี้เพิ่นก็สนิทชิดเชื้อกันเป็นตาหน่าย พอแต่ใหม่ พัชรีกับตุ๊กติ๊กน้อยมาฮอด ก้มกราบลงพื้น ก้องก็กราบกัน พี่น้อง ดีใจหลาย กอดกัน บ่ฮู้ว่าสิมา พะนะว่านั่น ดีใจหลาย ทั้งตุ๊กติ๊กน้อยกับใหม่ พัชรีนี่ก็งานหลายหลายเด้ ปานนั้นก็ปีกโตมาเพื่อว่าจะฉลองวันเกิดให้กับก้อง ห้วยไร่ พี่น้อง รถที่ขับมานั่นเป็นรถตู้ เฮียตุ๊กติ๊กน้อยเป็นคนขับ บัดนี้ใหม่ พัชรีแต่งตัวเป็นแอร์โฮสเตส แต่บ่แม่นแอร์โฮสเตสประจำเครื่องบินเด้ เป็นแอร์โฮสเตสประจำรถตู้ รถคันนี้เป็นรถที่น้องเบล ขนิษฐา เมียซื้อให้กับก้อง ห้วยไร่ เป็นรถเบนซ์รถตู้ พี่น้องเอ๋ย ก้อง ห้วยไร่ก็ว่าบ่อยากให้มอบของขวัญมีค่าอิหยังมาให้ดอก เพราะว่าเมียนี่ก็เฮ็ดงานหนัก ไลฟ์สดขายของซุมื้อ พะนะว่านะ ขยันขยัน น้องเบลก็ได้ พี่น้องเอ๋ย ตอนนี้นี่ลาวก็เว้าขอบคุณวันเกิดสู่ผู้สู่คนเนาะ ของขวัญที่มานั่นบ่จำเป็นสิเอาหยังมาเด้อ ที่ทุกคนมานี่แหละคือของขวัญที่สุดยอดแล้ว พะนะว่า ที่เพี้ยนๆ ทุกคน ศิลปินทุกคนมาให้นี่คือของขวัญอันสุดยอดแล้ว แต่อยากให้ขอโบนัสอีกจักอย่างแหน่เด้อ โบนัสอย่างนี้ ใครที่ยังสูบบุหรี่อยู่ ขอให้เลิกสูบได้ไหมครับ ว่าซั่น เว้าดีๆ พี่น้องเอ๋ย ของขวัญอันโบนัสจากทุกๆ คน พี่น้องป้องปายซุคน ใครยังสูบบุหรี่อยู่ ขอให้งดได้บ่ ว่าซั่นว่านะ อุ้ย เว้าดีคัก พี่น้องเอ๋ย เว้าพื้นอวยพรวันเกิดเนี่ย บ่ต้องมาอวยพร ว่าก็บ่อยากอวยพรให้ผู้ใดดอก ทุกสิ่งทุกอย่างมันอยู่กับการกระทำ พะนะว่านั่นน่ะ มาอวยพรว่าขอให้ร่ำให้รวยเด้อ แต่คันมันขี้คร้านนอนเอเลดอยู่ จ้างใดมันก็บ่รวย พะนะว่า อุ้ย ลาวเว้าดีเด้พี่น้อง มีเนื้อหาสาระ พี่น้องเอ๋ย นั่นละเป็นการฉลองวันเกิดของก้อง ห้วยไร่ ลาวบ่อยากให้อวยพร ข้อยก็สิอวยพรอยู่ดอก เพราะว่าลาวเป็นคนดี พี่น้องเอ๋ย เป็นศิลปินที่ต่อสู้ชีวิตเนาะ ตอนแรกนั่นไปอยู่ เป็นศิลปินใหม่ๆ นี่ รวมโตกันเด้ สี่ผู้บ่าวห้าวโด่งๆ น่ะ พี่น้องเอ๋ย ออกซิงเกิลมาตอนแรกก็บ่ดังปานใด บัดนี้พอแต่มาออกเพลงที่เป็นศิลปินเดี่ยว เพลงศิลปินเดี่ยวที่สร้างชื่อเสียงของให้กับลาวนั่น ใสว่าสิบ่ถิ่มกัน ดังคักเด้อพี่น้องเอ๋ย เป็นเพลงที่สร้างชื่อเสียงให้ก้อง ห้วยไร่ และออกซิงเกิลต่อมาก็ดังระเบิดเถิดเทิง หลังจากลาวมีเงินมีทองแล้ว ลาวก็ไปหาช่วยเหลือผู้นั้นผู้นี้ ช่วยเหลือคนตกทุกข์ได้ยาก ช่วยเหลือยามน้ำท่วม ยามแผ่นดินไหว ยามตึกถล่ม ลาวไปซ่อยเบิดพี่น้องเอ๋ย นำโรงเรียน นำชายดอกชายแดน พวกครอบครัวใดทุกข์ยากปากหมอง ลาวไปซ่อยเบิด ให้ทุนการศึกษาผู้นั้นผู้นี้ ตอนแรกลาวก็ปัง ลาวก็ดังสุดยอดแล้วเนาะ ก็มีเงินมีคำสุดยอด จนลาวรู้สึกเบื่อว่ามันอิ่มมันเต็มแล้ว บ่อยากร้องเพลง ไปร้องเพลงแล้วในผับในบาร์ เห็นคนกินเหล้าเมายา เฮ็ดสิ่งที่บ่ดี ก็เลยบ่อยากร้อง พะนะว่านั่น เคยหันหน้าเข้าศาสนาว่าสิขอบวชเด้ บัดเซาร้องเพลง สิเซาร้องเพลง หลวงพ่อก็เลย พระอาจารย์ก็เลยแนะนำว่าร้องโลด แต่ว่าเปลี่ยนจากเงินน่ะ เงินที่เขาให้น่ะ เอาเงินน่ะไปสร้างความดี ว่าซั่นว่า เงินน่ะมันเป็นเงินบาป เอาเงินที่เขาให้น่ะไปสร้างความดี พะนะว่า เงินที่เขามาเที่ยวมากินเหล้าเมายานั่นน่ะ ได้เงินส่วนนี้ไปสร้างความดี จากนั้นลาวก็มุ่งสร้างความดีตลอด พี่น้องเอ๋ย เฮ็ดบุญทางนั้นทางนี้ บริจาคทางนั้นทางนี้อยู่บ่เซา ลาวบอกว่าน้องเบล คณิษฐาเฮ็ดบริษัทน่ะ รวยกว่าลาวอีก ก็แม่นแล้วเนาะ ลาวก็มีแต่บริจาคเนาะเฮ้ย วันเกิดก็มีความสุข ความสุขเด้อ อีพ่อก็ให้แข็งแรง แข็งแรงเด้อ อีพ่อเทวดาเดินดินไปซ่อยทางนั้นไปซ่อยทางนี้ บัดนี้ก็ให้แข็งแรง แข็งแรงแน่ เทวบุตรเทวดาก็ปกปักรักษาคุ้มครองเอาแน่เด้อ สิ่งศักดิ์สิทธิ์ทั้งหลายเอ๋ย คุณพระพุทธผู้อยู่หอคำ คุณพระธรรมผู้อยู่หอแก้ว พระสงฆ์ยกแล้วย่อไว้ใส่หัว เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีนาคน้ำนางน้อยเมขลา เจ้าถิ่นผู้อยู่นั่น เจ้าฐานผู้อยู่นี่ มเหสักหลักบ้านภูมิสถานเจ้าที่ ให้มาปกมาบัง ให้มากั้งมาเหลี่ยม ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้ว่านางดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา สาธุ มั่นยืน มั่นยืน สุขสันต์วันเกิดก้อง ห้วยไร่ สวัสดีครับ สวัสดีครับ